హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. నేను ఒక డ్రాప్ షేప్ అయితే స్టిచ్ చేశానండి. ఇది బోట్ నెక్ బ్లౌజు. దీనికి డ్రాప్ షేప్ పెట్టి నేను హ్యాంగింగ్స్ అయితే పెట్టాను. ఈ విధంగా అయితే వచ్చిందండి. మొత్తం పైపింగ్ చేశాను. ఇన్విజిబుల్ పైపింగ్ అయితే చేశాను. నేను నీట్ ఫినిషింగ్ అయితే వచ్చింది. హ్యాండ్స్ కూడా చాలా షార్ట్ హ్యాండ్స్ పెట్టానండి, హాఫ్ హ్యాండ్స్. ఇది పెయింటింగ్ అయితే వేసుకున్న శారీ అనుకుంటా. ఫ్రంట్ వచ్చేసి ఫ్రిన్స్ కట్ పెట్టానండి. బ్లౌజ్ మొత్తం ఈ విధంగా అయితే కంప్లీట్ అయింది. థ్యాంక్ యూ ఫ్రెండ్స్. మా వీడియో నచ్చితే లైక్ అండ్ సబ్స్క్రైబ్.